ভাইসাব, আপনে জানইন না নি? না। বাংলাদেশো খালি বোতলর যে দাম ভাইসাব। হ্যাঁ? খালি বোতল? জি অয়, জি অয়। জানইন নি? আমি টাওয়ার হ্যামলেট সব বিনে বিনে তুকাইরাম। একটা বোতলও নাই। মনে অয় মাইনষে জানি দিছে, মাইনষে ফাটাই দের বাংলাদেশর বোতল। ভাইসাব, আপনে তো খাইলিছইন আধা খান পানি। দিলাউক্কা, আমি খাইলিমু নে, আমার বোতলটা দিলাউক্কা। ওরে ভাই, কিতা একটা পাগল সামনে হাজকার। ধরি মিয়া। যাই, কই থাকি আইছি? পারলাম না রে, বুঝাইতাম পারলাম না। খালি বোতলটা দিলাইলে কিতা অইলো রে? ই পানি তো আমিও খাইয়া ফালাই দিলাম রে। আচ্ছা দেখি, আরো তুকাইয়া খাইমু নে, বউত তো অইগেছে। হ্যালো, তিন কন্টেনার ফাটাই দিছি, তিন কন্টেনার বে, তিন কন্টেনার ফাটাই দিছি সান্ডা, আফ্রিকান সান্ডা, আরবিয়ান সান্ডা, এরপরে লগে ব্রিটিশ সান্ডা ফাটাইছি। অউ এক সপ্তাহ যা বেচার বেচিলাও তুমরা। গাছ দিয়া কন্টেনারর ভিতরে আমি দিলাইছি। বঙ্গোপসাগরর এক কোনা বায় থাকি, যেছা বায় থাকি তুমরারে ফোন দিবো, তুমরা লইলিবায়। ওকে? দারুণ দারুণ দামে বিকবো।